ފަރުޟު ނަމާދުގެ ކުރިންނާ ފަހުގަ ކުރުމަށް ރަވާތިބު ސުންނަތުގެ 12 ރަކުޢަތެއް ޝަރުޢު ކުރައްވާފަ. މި 12 ރަކުޢަތަށް ރައްކާތެރި ވުމުގެ ފައިދާތަކުގެ ތެރޭގަ މި ފަރުޟު ނަމާދުތަކުން ގެއްލިގެންދާ ސަވާބު ފޫބެއްދުންވޭ. އަދި ހަމަ އެހެންމެ މި ރަވާތިބު ސުންނަތްތަކަށް ރައްކާތެރި ވުމަކީ އެމީހާ ފަރުޟު ނަމާދުގަ ޚުޝޫޢަތްތެރި ވުމަށްވެސް ބާރު ލިބޭ ސަބަބެއް. މިސާލަކަށް މީހަކު ދުވެފަ އައިސް މިސްކިތަށް ވަދެ އިމާމް މީހާގެ ފަހަތުގަ ޖަމާޢަތާ ގުޅޭ ހިނދުގަ އޭނަ ހުންނާނީ ވަރަށް ބޮޑަށް ވަރުބަލިވެފަ، ހާސްވެފަ. އޭނަ ވަގުތުކޮޅެއް ބޭނުންވާނެ ނަމާދުގަ ހަމަޖެހިލަން. އެއާ ޚިލާފަށް ނަމާދުގެ ބަންގި ގޮވުމުން ތަންކޮޅެއް ކުރިން މިސްކިތަށް އައިސް މި ރަވާތިބު ސުންނަތް ކޮށްގެން އިމާމް މީހާޔާ އެކު އޭނަ ނަމާދުގަ ބައިވެރިވާއިރު، އޭނަގެ ސިކުނޑި، އޭނަގެ ނަފްސު ހުންނާނީ ނަމާދަށް ވަރަށް ބޮޑަށް ތައްޔާރުވެފަ. އެމަ މި ރަވާތިބު ސުންނަތްތަކަށް ފަރުވާތެރިވުމަކީ، އޭނަގެ ފަރުޟު ނަމާދުތަކުގަ އޭނަ ހަމަޖެހިގެން އެ ނަމާދުގެ ސަވާބު އެންމެ ރަނގަޅަށް ލިބިގަތުމަށްޓަކާ، ޚުޝޫޢަތްތެރިވުމަށްޓަކާ ވަރަށް ބޮޑަށް ބާރުއަޅާ ސަބަބެއް މި ރަވާތިބު ސުންނަތްތަކަށް ރައްކާތެރިވުން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ޢާއިޝާ ރަޟިޔައްލާހު ޢަންހާ ވިދާޅުވީ، قالت: قال رسول الله صلى الله عليه وسلم: من ثابر على 12 ركعة من السنة بنى الله له بيتا في الجنة، أربع ركعات قبل الظهر، وركعتين بعدها، وركعتين بعد المغرب، وركعتين بعد العشاء، وركعتين قبل الفجر. މި އިމާމު ތިރްމިޛީ ރިވާ ކުރައްވާ، ޝޭޚުލް އަލްބާނީ ރަޙިމަހުﷲ ޞައްޙަ ކުރައްވާފައިވާ ޙަދީޘެއް. ޢާއިޝާ ރަޟިޔައްލާހު ޢަންހާގެ އަރިހުން ރިވާވެގެންވޭ، ﷲގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރެއްވީ، ސުންނަތުގެ 12 ރަކުޢަތް ކުރުމަށް ކެތްތެރިވެ ދެމިހުރެއްޖެ މީހަކަށް ﷲ ސުވަރުގޭގަ ގެއެއް ބިނާކޮށްދެއްވާނެ. ސުވަރުގޭގަ ގެއެއް ބިނާކޮށްދެއްވުމަކީ އެމީހަކު ސުވަރުގެ ވަންނާނެ ކަމުގެ ޚަބަރެއް. އެއްވެސް މީހެއްގެ ގެ ސުވަރުގޭގަ ހުރެފަ، އެމީހަކަށް އެގެއަށް ނުވަދެވެންޏާ އެއީ އެމީހެއްގެ ގެޔަކަށް ނުވާނެ. މި 12 ރަކުޢަތަށް ރައްކާތެރިވާ މީހާޔަށް ސުވަރުގޭގަ ގެއެއް ބިނާކޮށްދެއްވާ ވާހަކަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރެއްވުމުން ބަޔާންވެގެން ދަނީ، މި 12 ރަކުޢަތަށް ރައްކާތެރިވުމަކީ އެމީހާ ސުވަރުގެ ވަނުމުގެ ސަބަބެކޭ. އެއަށްފަހު އެ 12 ރަކުޢަތަކީ ކޮބައިކަން މި ޙަދީޘުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރެއްވި. މެންދުރު ނަމާދުގެ ކުރީގެ ހަތަރު ރަކުޢަތާ، ފަހުގެ ދެ ރަކުޢަތާ، މަޣްރިބު ނަމާދުގެ ފަހުގެ ދެ ރަކުޢަތާ، ޢިޝާ ނަމާދުގެ ފަހުގެ ދެ ރަކުޢަތާ، ފަތިސް ނަމާދުގެ ކުރީގެ ދެ ރަކުޢަތް. ޢަޞުރު ނަމާދުގެ ކުރީގަވެސް އަދި ފަހުގަވެސް ރަވާތިބު ސުންނަތެއް ނޯވޭ. އެހެން ނަމަވެސް، ޢަޞުރު ނަމާދުގެ ކުރިން ހަތަރު ރަކުޢަތް، ސުންނަތުގެ ހަތަރު ރަކުޢަތް ކުރާ މީހަކަށް ﷲ ރަޙްމަތް ލައްވާނެ ކަމަށް ޙަދީޘްތަކުގަ ބަޔާންވެގެން އައިސްފަވޭ. އެއީ، މި ސުންނަތް 12 ރަކުޢަތުގެ ތެރޭގަ ހިމެނޭ ހަތަރު ރަކުޢަތެއް ނޫން. އެހެން ނަމަވެސް، ޢަޞުރު ނަމާދުގެ ކުރިން ހަތަރު ރަކުޢަތް ކުރުމަކީ، ﷲގެ ރަޙްމަތް އެމީހަކަށް ލިބޭނެ ކަމެއްކަން ޙަދީޘް ބަސްފުޅުތަކުގަ ބަޔާންވެގެން އައިސްފަވޭ.